आम पाचले डोम रजा आम सरी गले तिनकी बजा बोले कान आम पाचले मिठा लावा हाँ और यदि नहीं पाचले कोठा लावा आ जदि आम नहीं फलला बोले बउल हेबा बोले प्रियंका बाग आसीजन सुंदरगढ़ रु दादा सुंदरगढ़ सुंदरी पटे आनी जे तुम्हें समलो मुई समला में हाँ जहाँ भी हो सुंदरगढ़ सुंदरी गोटे गीत दिला सुंदरगढ़ सुंदरी जे मुई सुंदरगढ़ सुंदरी जे का हैला एंता नाचिबे जे रात गुटे किंदरे किंदरे सुई नहीं पारो ये बुआगो अच्छा मैं तुमको पचरावर के चाहे में कि भाई जोतिया तो जानसो ना हां भाई जोतिया रे काहे डाल के आनी की पूजा कराए से डाल रो नाम तो जाइन छे हाँ डाल काहे डाल से डाल सुर करो किसी नहीं केन डाल के रखी गिरी पूजा कराए से जोतिया रे अलगा डाल के पूजा कराए सी भाई जोतिया रे अलगा डाल के आनी गिरी पूजा कराए सी आमड़ा ना यस राइट आंवला आमला नहीं आंवला आंवला हाँ अरे मोजीरे रखी गिरी से डाल के पूजा कराए से यस यस चौड़ासो जन फल ओला डाल तरमने ओला डाल पहला डाल के चौड़ासो हाँ बढ़िया पश्चिम ओडिशा रे केन कवि महिमा धर्म प्रचार प्रसार करुथिले महिमा धर्म जानी छ अलेख महिमा धर्म अलेख महिमा बोले सुनी छ कि नहीं हां हे धर्म के पश्चिम ओडिशा केन कवि गुटे लेखक टे प्रचार प्रसार करथिले से ही बहुत सबरे से अंध भी थिले तांकु संत कवि कहा जाय से हाँ पदु हां पदु का से ताको नाटा में जानबा ले चाहू से नाटा। कविंकर नाटा जे जे की महिमा धर्म के प्रचार प्रसार करुथिले संत कवि तांकु संत कवि भी कहा जाउतला तांकर नाटा जानी परवर सर जानि ना परबा भीम भोई संत कवि संत भीम कवि भाई भीम से भाई। महिमा धर्म अलेख जन महिमा कथा महिमा धर्म प्रचार कर मोटा तो जानी छ काना हेबा जी काना हेबा की तुम्हारा तो कोड़ा है कोड़ा पूरा कोड़ा है काना पूरा गिरगिरी कर दबा गुटे नहीं ना ठीक होचे आम पाचले डोम रोजा आम पाचले डोम रोजा आम सरी गले तिनकी बजा आम पाचले डोम रोजा आम सरी गले तिनकी बजा बोले कान आम पाचले मिठा लावा हाँ और यदि नहीं पाचले कोठा लावा आ जदि आम नहीं फलला बोले बउल हेबा बोले कोसी रे जीवा सर ओ कौन आम अच्छा पाचले डोम रोजा आम सरी गले तिनकी बजा तिनकी बजा ला और अब जो बोला सर मोहे तार अर्थ काना मुई आखरी गत नाई कहबा डोम रोजा बोले काना आम बोले तो हमें जानी छु हाँ माने टोटल तर आम पाचले डोम रोजा आम सरी गले तिनकी बजा तार भावार्थटा दरकार कोइली कोसा ए कुइली कुइली। कुइली बजा बोले बुझु तो टिमकी बजा बोले अरे आम पाचले डोम गाँ उतला आगो आमपुरी मान थिला किनी आम बगीचा जतले आंबो पाचू थिला लोक गुटे लोक के सेने जगा होतला जे आ कि आंबो चुरे चुरा नेले ती जगबू बोली रोजा माने जगौथिले कि जे जमीदार जगौथिला कि जे भी चासी जगाबा बोले सेते बेले जे जगु थिसी तार भाऊ पागल हे जबो तमे पूरा रोजा नु महाराजा से काके नहीं माने जे जक्सी जेते बेले आम पाचवार सोरी गला सेतले रोजा हितबा आम मने कर सब पड़ी गला बिक्री हे गला हेता के यार के पचराबा सेंता बिहा बेल के जेन डिमकिडी नहीं बजासन बजा ताकर भाऊ बागो छुई नहीं पारो बिहा सरी गले हेता करार वैल्यू नहीं था बोले कथा हला जिए जेते बेले जार दरकार थिसी माने बहुत उत्पादन हेसन पछा तामु केही नहीं पचरन हेतिन लागी जेतले तमर पावर थिबा तमने क्षमता थिबा
সেতলে যদি ভাউ খাইব পছে তুমকু আর কেহি নাই পচন যেতলে তোমার ক্ষমতা পলাবা বুঝল ହଁ ସାର୍ সম্বলপুরী রে বি বহুত যে অর্থ আছে ওকে বড়িয়া তুমি তো লেখিছ মানে অ্যাক্টিং বলিকি বলে আমি গোটে সিচুয়েসন দৌছে সে অ্যাক্টিং সিচুয়েসন রে তুমি ইয়ে করব অ্যাক্টিং করব মুই যোগেশে কହୁছে যোগেশ কহু হ্যাঁ হ্যাঁ বলে টিঙ্কুর সাঙ্গে হ্যাঁ আমি মানে যোগেশ কହୁছে টিঙ্কুর সাঙ্গে গোটে অ্যাক্টিং হবা বলে তুমি আমি তুমকু ছাড়ি দেলু টিঙ্কু কে ঘয়তা ভাবুছ ভাই ভাবুছ লভর ভাবুছ কানা ভাবিকি গোটে অ্যাক্টিং তে কর আমকো খুশ লাগবার কথা মিলি নানি নিনো বলে তো আয় তো বলে তুমি সে জায়গা নেবি বলছ ইয়ে বুয়া বলে কানা গোটে ভুল করিকি আইছে আর গোটে মাইজি ধরিকি আসু কি মদ পিকি আসু কানা গোটে ভুল করিকি আইছে টিঙ্কু আর তুমি তাকে গালি দউছ তুমি কহ কি তুমি মিলি সাঙ্গে কা করে এতকি মিশুছ মতে কেতে জলন এসি জানিছ হ্যাঁ হেমতা টাইপ রহ মুই তুমকে দেখিছি রাত গুটা শুইবি কি ভাবছি এ বাবু মোলা হ্যাঁ, চলো ঠিক, হ্যাঁ, তুমি টিঙ্কু কে দেখো যোগেশ কে না দেখো না লেখো নাম লেখো নাই নাই বলছে এটা আমি 2 নম্বর বড় এবার কেতেটা বড় কাকে দেখলে রাতি শুই না পারবা কাকে বলছো বড় মহা মুশকিল মুই বচি কি আরে মুই বুঝি লেখো নম্বর বর্তন তুইলে তনে কর দিবা হ্যাঁ কিছু না নম্বর লেখো 98 আরে এও মুই জুড়ে মাইজির ঘয়তা শুনিছিলি এটা জুড়ে ঘয়তার মাইজি কা 2024 না কিছু ভি পারে দাদা হ্যাঁ চলে আসো টিকি মুই ফের আসো তুমি भी আসো চলে এবার আসো জুড়ে ঘয়তার গুটে মাইজি हां हाँ आज एपिसोड चेंज अच्छा ओके चलो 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 কহ আর কেনতা আছ কোনিয়া বড় আছে মোর ভাই বি কোনিয়া মুই গাগা মতে গাতা বি কহবো গাগা ডেড শ্বশুর বি কহবো তাকরে দুই ভাই হও মোর ঘরটা তো হে তুই কেন আইলো আচ্ছা পরে কহলো দুইটা গাতা বলি এ যে হেনে লোক মানে ওহো নাই থিলা বলে গাতা ও নে থিলে কইছি বলে সমলা ভাই তো শুনো তো কান হেলা রাখি পুনি গলা ন কাটি আনো মতে রাখি দে বান তো ভাই নি তোমার মুই তো তোদের ঘরটা মানছি আপে ভাই কে ডাক এটা খারাপ গোহতা বর্ত কলে ডাকবো এটাকে রাখি তো বাঁধি না পারো না যেহেতু তোমার গোহতা আছে তো কেনতা লাগুছে ভাই ঘরটা কাম গলে দিও হ্যাঁ মুই দিও কা ও মুই ডেড শ্বশুর ভাবগিরি খারাপ ভাবতলি মুই দিও না ওরে লোক পাখে কই নি আইবে না হ্যাঁ হ্যাঁ না কিছু না বহু বুঝুছে কথাটা বুঝলি না মুই যে জিনিসটা এই যে বহু কানা কে কি বিচারা মুহটা উর্মি গলা না শুন তো বা তুই একচুয়ালি তুই কা ফোন মতে খালি গুটে কথা কহ মুই হ্যাঁ মুই তো জানি না কা গুটে ফোন দি দুইটা সিম লাসি বলি হেলা তুই তো আসু থিবু পি পি বলে তোতে কি মন করবা মানে আমি পি পি ওসে যে না কা মতে তুই মন না করু হ্যাঁ কাজে কি তুই গন্ধু তুমি সিলালে সুমুতি শুনে তুই গন্ধু বলে তোর পাখে কে ଯିବା ସେ দিওরটা তুই ভকি যাচ্ছিস হেনতা এটা তো আই তুই ও বাতিন তুই ধরে গাছু নাই নাই চল কথা কে করি ଯିବା নাই বিচরা গনসু হলি কই দেলা তো যে এটা কেতেবেলা কুসনা পি দিবালা ঢেকরে দি দিবালা গনি জি দিবা ডর কোনি দিছি না না আচ্ছা তো ব্র্যান্ডেড মত কুছে গন ভার না তো মুই না পারে ভাই তুই এ বাবু মে ডুরে ডুরা বলে করে এই হন বাহার করে দাও মতে তেরে পোতাবি তোতে পোতাবি বতা যে শুন তো এ তোমার শাড়িটা খুঁজলে যে তোমার কাছে মান কো শক্তি আছে নি বুঝবো বলে কেনতা লড়ি পারবো যা। তাকে কি না লড়ি যে আমার এটা পচ করে দিল যে আমকু হ্যাঁ এই করে দাদা খালি গুটে কথা কমি দাদা হ্যাঁ মানে বেটি মানে নে কে নিজর বুয়া মান কো তো বহুত বড়িয়া ঝিল দিছন পুরা लेकिन एतकी खतरनाक कन्या मारे केना रहस তাকর ঘরে যেতে বেলে তিসন পুরা ঘরর তার মানে পুরা লক্ষ্মী থিবে যেতে বেলে গহতা ঘরকে পৌঁছবে ডাইরেক্ট কালী রূপ নেশন রে ভাই পাওয়ার লড়ি দিছি হ্যাঁ ये बुआ हेतकी पावर थैंक यू बहुत ভাল লাগলা মানে পাওয়ার লমিত বাজে সকাল পাতে সরে নাই না बहुत बढ़िया बहन बहुत बढ़िया বলে আমি মনু পের যা भी हो তোমার साथ हो